이번에는 그 오일팬 하나 구입했습니다. 생각보다 무겁고 튼튼해요. 진행하겠습니다. 빠지는 거 기다리면서 이것들 한 번씩 닦아줄게요. 이렇게 다시 체결하는 겁니다. 이대로 끼울게요. 이게 이물질이 있으면 안 되기 때문에 먼저 손으로 위쪽으로 쭉 밀면서 손으로 잠가주고 잠길 때까지. 그리고 토크렌치 초록색 토크렌치. 자, 토크렌치
기준치는 18Nm로서 이제 오일을 채워보도록 하겠습니다. 댓글에 오토바이 말고 저기 자동차 거 써도 된다고 했는데 맞아요. 맞는데 이거 살 때 오토바이 저기보다 자동차 저기보다 쌌거든요. 네. 그래서 산 거예요. 그리고 이 캡이 되게 더러워서 캡을 잘 닦아주고 옛날에 할인할 때 사가지고 그래서 싸게 산 거죠. 한번 기다려주고 보면 900ml라고 써있어요. 900ml 넣으면 돼요. 근데 오일에는 미리가 100ml 단위가 안 돼 있고 200ml 단위가 돼 있어가지고 좀 맞추기가 애매한데 좀 더 넣어야 될 것 같아서 대충 넣는 것 같아. 대충 된 것 같아. 된 게 맞나? 맞나? 모르겠다. 그럴 때 이제 빼서 캡으로 어떻게 할 거냐, 캡으로 찍고 돌리지 말고 찍고 그냥 뺍니다. 그냥 빼면 이 X 표시 오는 데까지 오면 되는데 지금 여기까지 왔어. 된 거야. 근데 혹시 모르니까 살짝 남다. 오일이 완전히 다 들어간 게 아니라 깔때기도 넣고 그리고 이래가지고 다시 한번 찍고 뺍니다. 찍고 빼니까 딱 보이려나? 딱 적절하죠. 잠글게요. 이게 캡이 어떨 때 이게 제대로 안 잠길 때가 있어. 뭐라 그러죠? 이렇게 삐뚤게 돌아갈 때가 있는데 그거를 잘 확인을 해. 지금 잘 잠긴 것 같아요. 만져보니까 잘 잠겼어. 오일 트립 초기화 할게요.
메뉴 버튼 눌러서 자 오일, 요 오일에서 꾹 누르면 깜빡깜빡 해서 한번 떼주고 한 번 더 할게요. 오일트립에서 꾹 누르고 깜빡깜빡 떼고 한 번 더 꾹. 네, 됐습니다. 오일 교체 마치도록 할게요.